소금짠, 다리짠. 짠. 프로스트. 너무 좋다. 누가 갔을 때 죽지 않았어? 우리 해야. 셋이 죽을 뻔했어. 아침에 라면 먹으면 민지가 있어서 다행이야. 처음 할 때 민지가 항상 같이 해줬잖아. 좀 텐트 칠 때도 그걸 하고 감을 잡았어. 맛있니? 많이 먹어. 많이 먹어. 쑥 잘하냐. 쑥 잘하려. 아니 저번에 나 걔랑 밥 먹었다 며칠 전에. 우리 선생님이랑? 푸름이? 푸름이랑? 근데 한시사에 푸름이를 집까지 데려다주고 갔어. 가는 길에 태워다주고 가는데 딱 얘기하고 푸름이가 나 맨날 노짱이라고 놀린단 말이야. 걔가 24이야. 그래서 걔는 되게 젊잖아. 뭐가 엄청 빨라. 항상 다. 근데 나는 맨날 노짱이라 뭐 아직도 그것도 몰랐냐? 막 이러면서 놀리는데 한시사가 갑자기 막 이래서 왜 이러지? 저희 21살이었는데 막 갑자기 우리 노짱 아니라고 갑자기 우는 척을 엄청 21살에 솔지였는데 좀 늙었다고. 30에 솔지가 됐어. 야 식감 너무 좋아. 맛있다. 민지 아직 식사 중이야. 뭐야? 나보라. 어떻게 넣었어? 가루야? 좀 잘 돼 있다 보자. 아 이거 채 불에 던지는 거야. 공지째? 봉지채로 불 속에 넣어주세요. 좋네. 나올 것 같아. 아 내가 방금 그거에서 나 멜로디 아, 저기 썼네. 뭘 담아놨어? 레터에 머리 박았어. 뭘 받았지? 왜냐면 우리 카프 치면서 앞에다가 볼 수가 없잖아. 그래서 여기에 자석으로 해가지고 마그넷 이렇게 자석으로 해서 보는 게 있더라고. 그래서 그걸 살까? 아니면 이렇게 거리를 살까? 너무 고민을 했지 이걸.
우와, 되게 예쁘다. 여기 있던 거야? 여기 있던 거야? 거기 있던 거야? 몰라 그거. 작은 거는 성향이야? 잘 가라. 이게는 잘 가라. 이게는 몰라. 김치 있어? 더 넣을게. 맛있어. 진작 말하지 그랬어요. 굉장히 사람이 굉장히 빠르고 세상에 변화 1도 행동으로 보여준다 하니까 됐네? 걔는 안 맵지? 오이고추 들고 왔는데 세트 안에 2개가 있었어. 그래서 네가 먹은 거야. 먹는다. 상황국수네. 씹자마자 느낌 오는데 뱉었어요. 저걸 믿었던 거야. 줄였다. 뭐야? 먹으라고. 땡큐. 아우, 야. 나 진짜 조금 먹었는데. 많이나 먹었어, 지금. 오이고추처럼 죽던데? 중심부에 자꾸 꽂아놨어. 심장에 넣어주세요. 요! 캠핑! 심장에 넣었어. 요! 우리 움직이는 거 같아. 그 사람들 술하다가 체포하지 마라. 그리고 걔네 그거 지금 캠핑 쓰는 거 알지? 나오잖아. 스포츠 할까? 여기 안에 들어가서 창피하니까. 야, 짧은 스포츠? 그래, 짧은 거. 짧은 스포츠가 뭐야? 여기서 깔짝깔짝. 하다가 치마리면 어떡해? 이렇게 잡고 아, 그거? 체중을 뒤에다 씌우는 거야. 뭔지 알겠어? 여기서 왔다 갔다 하는 거야. 와, 힙업 짱이겠다. 짧은 한년이 언니 힙업 돼, 이거? 올리면서 하는 게 엉덩이. 힙업이야? 진짜? 알았어. 10번씩 하는 거야. 6번 한 세트야. 내진 아니지? 하지 마. 소리 내면 내 부담스러워 하지 마. 소리 3시 내면 반 했어? 어? 3시 반. 3시 반에 가냐고. 아니 무슨 지금 말이야? 내기하는 이거 거잖아. 할때 신호이 온다. 빨리 준비. 다리 너무 넓게 벌리지 마라. 체중을 들어? 어깨 넓이? 왜 뒤꿈치 어깨 넓이만 하면 되지? 시작. 너무 많이 하는 거 아니야? 이거 많이 들어. 몇 개? 20개? 이게 아니지. 내가 더 많이 했어, 빨리 해서.